আসসালামু আলাইকুম ভিউয়ার্স, আপনারা আমরারে প্রশ্ন কররা আমরা বাংলাদেশ থাকি আই গেছি নি। তো আমরা অনেক দুঃখিত, আমরা ভিডিও আপলোড করতে পারছি না। আর 2-3 দিন অই যার আমরা বাংলাদেশ থাকি আওয়ার। আর ওখানো আইয়া আমরা মানে খুব বিজি, মানে পার্সোনাল কিছু কাজে সবউ বিজি। আজকে দেখতারা ভিডিওত আমি একলা, আর ক্যামেরা করের রিয়াজে। তো আজকে আইছি আপনাদের লগে কিছু গফ করার লাগি, কারণ বাক্কা কদিন তো অই গেছে গফ শফ করছি না। আর আজকে ভিডিওটার মেইন উদ্দেশ্য অইলো গিয়া, আপনারা আমরারে প্রশ্ন কররা, তুমি তাইন কইছো কিছু ব্লগ শ্যুট করছো বাংলাদেশ, কিন্তু হিনো নেটর কারণে আপলোড করতে পারছো না। তুমি তাইন দেশো হুনছি আইছো, তে এখনো আপলোড করলায় না কি? তো ভাই, আমরা খুব ব্যস্ত, আর দুই তিনটা ব্লগ শ্যুট করছি আমরা ওখানো। ইনশাল্লাহ ব্লগটা আমরা আপলোড দিমু। সম্ভবত প্রত্যেকটা, মানে সব ব্লগ মিলাইয়া একটা ভিডিও বানাইয়া দিতে পারি, আর এক একটা সেপারেট ভিডিও দিতে পারি। যদি ব্লগ বেশ লম্বা অই যায় তে সেপারেট দিমু। আর আজকে মানে এই সপ্তাত যে নাটকটা আইবো, এই নাটকটার নাম অইলো গিয়া লন্ডনি বাগিছে। তো গেছলাম আমরা বাংলাদেশ, তো বাংলাদেশ যাওয়ার পরে বাংলাদেশ কইতেউ তো লন্ডন শব্দটা মানে একটু ফেমাস। বা আমরা গেছলাম সিলেট, আর সিলেটরে সেকেন্ড লন্ডন কওয়া অয়। তো তার লাগি ওখানো যাওয়ার কারণে আমরা লন্ডনি বা লন্ডন মানে যারা মানুষ যাইন, এরার উপরে ডিপেন্ড করি একটা ভিডিও আমরা বানাইছি। এর আগর যে একটা ভিডিও আপনারা দেখছইন, একটা নাম অইলো গিয়া গাঁওর অভাব গেছে গি। তো এই ভিডিওটাও মানে লন্ডনির কিছু মাত কথা আছে বা লন্ডন শব্দটা আছে এই ভিডিওটাতো। আর এখনকুর যে ভিডিওটা আমরা আপলোড দিই, এই ভিডিওটাও কমপ্লিট লন্ডনি বাগিছে, ওরকম লন্ডনি কাহিনীর উপরে আছে। তো আর এই ভিডিওটা আমরা শ্যুট করছি কমপ্লিট বাংলাদেশ। আর এই ভিডিওর লাস্ট একটা পার্ট আমরা শ্যুট করছি সিলেট শাহজালাল রহমতুল্লাহ আলাইহির দরগাত। তো আপনারা এখন দেখতে পাইবা দরগাত আমরা যখন শ্যুট শেষ করছি তখন একটা ভিডিও শ্যুট করছিলাম ব্লগর লাগি। তো এখন ও ভিডিওটা আপনারা দেখতে পাইবা। ইটা এখন আর খুলিলাও, শুটিং শেষ। আমি চাচা নায় নি এখন? না, এখন তুমি খয়রুল ভাই, শুটিং শেষ। ও, আরে হায়, মারিলিলে মনে। আজকুর শুটিংর লাস্ট পার্ট অইছে গিয়া দরগাত, সিলেট দরগাত, বুঝছইন না নি? শাহজালালর দরগাত। শাহজালালর দরগাত। তো বহুত চাইরোবায়দি মানুষ। আমারে রে বেটা বুড়বক বানাইবে। লুঙ্গি গান ইনো খুলুন না, ইখান অনো মুগিয়া ওখান লাগাও, আবার লাগাও। চলো। হ্যাঁ, বর্তমানে শুটিং শেষ করিয়া আমরা আছি মানে শাহজালাল দরগা থাকি বারইয়াও, দরগার সামনে। খুব সতর্কতার সহিত, খুব রেস্ট্রিকশনের সহিত মানে ইনো কথাবার্তা করছি। বেশক ইখান আল্লাহর এক অলি, যাতে কুনু বেয়াদবি না অয়, ইটা চিন্তা মাথা থাকি করছি। এর বাদেও যদি কুনু থাকে আল্লায় মাফ দিতা। আর আমরা সঠিক বাস্তব যেটা ওটারে তুলিয়া ধরার চেষ্টা করছি। ইখানো অনেক মানুষ আইয়া শিরক করে, বেদাত করে, অনেক শিরক বেদাতো লিপ্ত অই যায়, ওটা থাকি মানুষ বাঁচতো। আর কোন কোন যে মানে আরও কিছু ইনো অনেক কাজ আছে, সবগুলা তুলিয়া ধরা গেছে না, কারণ রাত্রে অন্ধকার, অনেক জাগাত লাইটও নাই। যতটুকু পারছি তুলিয়া ধরছি। বাদ বাকিটা আলিম উলামায়ে কেরাম অকলর গেছে জানিলিবা শিরক বেদাত সম্পর্কে, কুনটা কুনটা করা ভালা, কুনটা কুনটা আমরার লাগি করা নিষেধ। ধন্যবাদ। আপনারা অপেক্ষাত থাকইন আগামী শুক্রবার রাইত 7টায়। আর ইবারকুর নাটক, আর নাটকর নাম আবারও কইয়ার লন্ডনি বাগিছে। আপনারা নাটকটা শেয়ার করবা, শেয়ার করইন, এরপরে আমরা কই, কমেন্টও করইন, কমেন্ট করবা, নাটকটা কিলা অইছে আমরারে জানাইবা, like comment share বেশ করি করবা। আর নেক্সট ব্লগ সম্ভবত সিলেট দরগার উপরে আইবো, আর নাইলে ফার্স্ট ভাই হোটেল। ফার্স্ট ভাই হোটেল মানে যারা গেছইন বাংলাদেশ বা বাংলাদেশর লোকাল যারা আছইন তারা নিশ্চয় জানইন ফার্স্ট ভাই হোটেল সম্পর্কে। আর ও ব্লগটা আমরা ইনশাল্লাহ চেষ্টা করমু ফার্স্ট ভাই হোটেলটা দেওয়ার, আর নাইলে সিলেটর শাহজালাল সাবর দরগা ওটা দেওয়ার চেষ্টা করমু। তো দুই তিনটা ব্লগ রেডি আছে, দোয়া করবা আপনারার লাগি। আমরা খুব ব্যস্ততাত বর্তমানে আছি, তো আল্লায় আমরার ব্যস্ততা দূর করতা, আর timely blog, video, নাটক সবটা দেওয়ার তৌফিক দিতা। আর আজকার লাগি থাকউক অতটুকু। দোয়া করবা আমার লাগি বেশ করি। আসসালামু আলাইকুম। আসসালামু আলাইকুম।